หยังเนี่ย นี่มันคืออะไรเนี่ย นี่อะไร โอ้ย นั่นอะไร แจ็คพอตเห็ด สวัสดีจ้าพ่อแม่พี่น้อง เบิ่งหน้ามาดาม พ่อแม่พี่น้องเอ้ย เกิดมาบ่เคยพบเคยพ้อ เห็ดขอนสน อ้อมขอนนี่เลย มีแต่งามๆ พ่อแม่พี่น้อง งามคักงามแน่ แจ็คพอตแตกอีหลีพ่อแม่พี่น้อง ว่าหลังบ้านมาดามงามแล้ว มาเจอมื้อนี้หม่องนี้แบบสุดๆ สุดยอดอลังการงานสร้าง งามอีหลีพ่อแม่พี่น้องจ้ะ ป๊าด เดี๋ยวสิให้เบิ่งเด้อ เดี๋ยวสิให้เบิ่งจ้ะ นี่พ่อแม่พี่น้อง พ่อแม่พี่น้องเอ้ย หมู่เจ้าเบิ่ง หมู่เจ้าเบิ่งซอยข่อยแหน่ อิหยังเนี่ย นี่มันคืออะไรเนี่ย นี่อะไร โอ้ย นั่นอะไร แจ็คพอต เห็ดขอนสนแตก แตกดังปัวๆ เลยพ่อแม่พี่น้อง อุ้ย งามคักงามแน่ กอไก่ล้านโตเลยนี่ เห็ดขอนสนน้ำผึ้ง เบิ่งพ่อแม่พี่น้อง บ่ได้มีแค่นั้นเด้อ นี่ เพีย เอาเบิดเลย จัดเต็มเลย นี่ ที่เหลือไว้มื้อนั้นก็บ่ทันได้ไปเอาอยู่ มาเจอหม่องนี่ ตายห่าแล้วข่อยว่า เพีย หมู่เจ้าเบิ่ง ป๊าด ข่อยสิได้หาบเมือคักๆ แล้วมื้อนี้ มื้อใดข่อยก็สิได้หาบเมือ นี่ๆ หมู่เจ้าเบิ่ง หมู่เจ้าเบิ่ง พ่อแม่พี่น้อง พุ้นน่ะ เบิ่งความงามเด้อ เบิ่งกันก่อนแล้วค่อยสิพาเก็บเด้อ พุ้นน่ะ ลงทางใต้ไปพุ้นอีกพุ้นน่ะ อ้อมขอนนี่เลยพ่อแม่พี่น้อง แล้วก็นี่อีก นี่อีก หมู่เจ้าเบิ่ง หมู่เจ้าเบิ่ง ป๊าด บ่เคยพบเคยพ้อ งามขนาดนี้เนาะ เบิ่งติล่ะ นี่ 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 หมู่เจ้าเบิ่งนี่ ข่อยก็สิเอาเด้อมื้อนี้เด้อ ข่อยสิเอาเบิดเลยนี่ หมู่เจ้าเบิ่ง ป๊าด ติโท บักโม บักแตง งามคักงามแน่แท้ อุ้ย พุ้นน่ะ ยาวไปยันนู่นเลยนะคะ นู่น นู่น มายันนี่ แล้วก็มายันนี่ แล้วก็นี่ พ่อแม่พี่น้อง หมู่เจ้าเบิ่ง งามบ่ งามคักบ่ นี่อีก นี่อีก พ่อแม่พี่น้อง พุ้นน่ะ ป๊าด แล้วก็นี่อีก จุจุจุเลย นี่ มีแต่งามๆ หมู่เจ้าเบิ่ง ป๊าด มา เฮามาเริ่มเก็บกันเลย พ่อแม่พี่น้องจ๋า เก็บกันเลยนะจ๊ะ ป๊าด ติโท ให้มาดามลำใส่บ่นี่ ฮะ ให้ลำให้เบิ่งบ่ หมู่ใดเพิ่น คือสิบ่มีใครอยากเบิ่งดอกเนาะพี่น้อง เฮามาเก็บเห็ดกันซะ เจ้าจะสิคักแล้วมาดามเอ้ย ผู้ใดอยากเบิ่งเจ้าลำดอกพุ้นน่ะ หมู่เจ้าเบิ่งพ่อแม่พี่น้อง ข่อยฮ้องตายอยู่ผู้เดียว ไวๆๆๆ งามคักงามแน่ งามโพดงามโพ บักโมบักแตง นี่มันบักแตงโม บักส้มโอ บักตองแหล่ง บักเขือแข้ง บักแข้งโพ หยังก็ว่ากันไป หลายคักหลายแน่ งามโพดงามโพ โอ้ย ให้ข่อยเว้าแหน่เถาะ เก็บเลยจ้ะ บ่ทันได้เก็บอีก บริเวณใกล้เคียงกันพี้ ยาวออกมาฮอดพี้ โอ้ย ข่อยสิฟาดให้เรียบเลยมื้อนี้ เห็นมาดามเงียบๆ เนี่ย ฟาดเรียบเลยนะจ๊ะ วันเนี้ย ฟาดเรียบเลย มา มา พ่อแม่พี่น้อง บัดนี้ สิพามาฟาดเรียบกันเลยนะคะ อู้ย พ่อแม่พี่น้องเอ้ย งามคักงามแน่เนาะ นี่แหม ถ้าเบิ่งเด้อ เก็บเป็นช่อช่อเลยนะคะ นี่ หมู่เจ้าเบิ่ง หมู่เจ้าเบิ่ง งามคักงามแน่แต่ละช่อ เก็บไปตัดไปเลย นี่ อุ้ย สุดยอดอีหลี คั่น วันนั้นว่างามแล้วก็ยังงาม แต่อันหลังบ้านมาดามก็งามคือกันล่ะ แต่อันนี้เพิ่นก็งามคือกัน ป๊าด มันกำลังแบบงามกำลังกินเลยเนาะ นี่แหม อุ้ย งามสุดยอดอีหลีจ้ะ พี่น้องเอ้ย เสียดาย อัน ให้พี่ปีไปแล้วส่วนหนึ่ง ตัวนี้ก็งามอีก โอ้ย แพทย์ว่าลางเทื่อเห็ดหลายๆ กะบ่อัน อุ้ย พี่น้องเอ้ย ขอโทษเด้อค่ะเด้อ พุ้นน่ะ หมู่เจ้าเบิ่งแต่ละช่อ โอ้โหย เธอช่างสวยเหลือเกิน อยากมีเครื่องอบใหญ่ๆ เนาะ สิอบเอากลับไทยนี่ เครื่องอบน้อยๆ หนึ่ง แล้วก็กลัวสิแห้ง พ่อแม่พี่น้องเอ้ย ถ้ามันแดดดีๆ คือบ้านเฮาคือสิดีคักเนาะ สุดยอดความงามอีหลีจ้ะ ต้องค่อยๆ เก็บเลยนะเนี่ย เห็ดสวยๆ เนี่ย โอ้ย พี่น้อง เดี๋ยวมาดามสิงัดขึ้นมาให้เบิ่งเด้อ โอ้โห โอ้โห พุ้นน่ะ พุ้นน่ะ หมู่เจ้าเบิ่ง พุ้นน่ะ ป๊าด โธ่ บักโม บักแตง นี่ โอ้ย เจ้าสิงามเกินไปแล้ว เจ้าจะสวยเกินไปแล้วนะ สุดยอดอีหลีพ่อแม่พี่น้องเอ้ย พุ้นน่ะ เห็ดงามๆ นี่แหม ป๊าด สุดยอดไปเลย เจ้าเบิ่งขาลาว ขอนสนน้ำผึ้งมันสิ ลักษณะท่าทางเพิ่นสิน่ากินกว่าขอนสนธรรมดาเด้อจ้ะเด้อ โอ้ย เดี๋ยวข้อยสิดึงขาออกมาให้เบิ่งเด้อ พุ้นน่ะ เจ้าเบิ่งขาลาว โอ้ย งามคักงามแน่โพดโพแล้ว บักโม่บักแตง สวยเลือกได้เลยนะคะ พุ้นน่ะ แจ็คพอตจริงๆ ค่ะ แจ็คพอต แจ็คพอตเห็ดขอนสนนะคะ มาดามมีหลายแจ็คพอตนะคะ ขอบอกนะคะ งามอัวรัวดีคัก พุ้นน่ะ สิเอาออกเป็นกอๆ เลย เดี๋ยวเอากอนี่ก่อน อ่อนๆ นี่ อ่อนๆ สวยๆ น่ากินมาก นี่ติล่ะพี่น้อง โพดโพบักโม่บักแตงเนาะ มาบัดนี้ ลุยต่อเลยพ่อแม่พี่น้อง อุ้ย มันแน่นพี่น้อง มันแน่นแฮง หมู่เจ้าเบิ่งพุ้นน่ะ แน่นคัก ป๊าด เอาเกือบบ่ขึ้นแหม โพดโพเนาะ เพียเบิ่ง อุ้ย โพดโพเกินไปแล้ว สิปาดออกมาให้เบิ่งเด้อ นี่ ป๊าด นี่ หมู่เจ้าเบิ่งขาลาว ขาอันสายยาม เกะกะบ่ล่ะพี่น้อง เวลามาดามก้ม เพีย หมู่เจ้าเบิ่ง เฮ้ย เจ้าสิโพดเกินไปแล้วนะ ความงามนั่นนะ เฮ้ย งามสุดยอดเลยนะ พุ้นน่ะ โอ้โห งาม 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 หายก็ตัดอิหยังหั่น ตัดกระเทียมป่าพี่น้องเอ้ย นี่ ออกมาเป็นพวงเป็นพวงเลย สุดยอดอีหลีจ้ะ ถ้าเบิ่งเด้อ เอามาถามสิ ตัดออกมาให้เบิ่ง นี่ เอ้ย พุ้นน่ะ สุดยอดอีหลีเลย นี่ โอ้ สวยๆ ทั้งนั้นเลยค่ะ ได้หาบเซ่พายเซ่ออกจากป่าอีกแล้วข่อยนี่ จัดเต็มเลยเด้อพี่น้องเด้อ แต่ว่าข้างใต้มันก็อยาก ขามัน แต่ว่าส่วนเทิงนี่มันสิดีกว่าเด้อพี่น้อง ส่วนเทิงขาเพิ่นนี่สิดีกว่าหมู่แหละ เห็นบ่บัด เอากลับมาทางนี้นะ เอาถอยมาทางนี้เถอะ เอามาเอาทางนี้เนาะ เอาจังสี่บัดนี้ เฮาก็ตัดเอาจังสี่เลย นี่ มันสิได้เป็นกำกำ งาม หายก็ตัดผักบุ้ง ปานเพิ่นเคยตัดผักบุ้ง พุ้นน่ะ เป็นกำกำเลย เห็นบ่ งาม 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 ก็บเอาให้เบิดเลย เก็บเอาให้หมดเลยจ้า สวยๆ เนาะ พี่น้อง บ่ทันได้ถึงใดซ้ำสิล้นกะต่าข่อยแล้ว เกินไป เยอะเกินไป เยอะและสวยเกินไป กอเดียวเนี่ย โอ้ ตัดเอาจั่งซี้พี่น้อง โจมมาก็ได้ตัดคือเก่า งามเนาะ งามสุดยอดเลย มันโจมบ่ค่อยอยากออกปานใด มันแน่น โจมบ่ค่อยออก ถ้าหม่องใดโจมออกก็สิพาโจมอยู่เด้อ ฟินคักฟินแน่ เก็บเห็ดขอนสนมื้อนี้ นี่ติล่ะพี่น้องจ๋า อ่อนๆ หัวหลัวทั้งนั้นเลยเนาะ นี่ กัดขี้ดินออกไหม แต่สมาคืองามคักแท้ งามเกินไปแล้ว นี่ โอ้ย คุณนะ อุ้ย โหดโหคัก มาเอาทางพี้บัดนี้ หันมาเอาทางนี้นะจ๊ะ หันมาเอาทางนี้จ้ะ นี่ หันมาเอาทางนี้ เอาส่งใดหน่อยเนาะ มันแน่น มันอยู่ติดอันนี้ มันอันนี้บ่ค่อยออก โงนบ่ออกแม่พี่น้อง โงนบ่ค่อยออก ออกอยู่ ออกอยู่ ออกอยู่จ้ะ หัวหลัวงามแฮง ค่อยๆ โงนได้อยู่ ได้อยู่ ได้อยู่ คุณนะ ป๊าด สุดยอดอีหลีเลย เก็บไปแจกคนคักๆ เบิ่ง คุณนะ โอ้โห โอ้โห ดูสิคะ พี่น้องคะ จั่งซี้เลยนี่ เอ้า ใส่แต่กะต่าไปเลย โอ้ บ่ทันได้ฮอดไส ล้นกะต่าข่อยแล้ว หม่องเดียวเนี่ย บ่ทันได้เก็บอ้อมขอนอยู่พี่น้องเอ้ย สุดยอดอีหลีเลย พุ้นน่ะ เนี่ย เบิ่งติล่ะ งามคักงามแน่เนาะ สุดยอด สุดยอด โอ้โห ดูสิคะ โอ้ หลัวงามแฮง อวดแล้วอวดอีก ของดีมีให้อวดเขาว่า งาม อ้วลัว อ้วลัวเลยค่ะ อ้วลัวเลย พุ้นนะ คักแฮงแน่เด้อ นะ หันมาทางนี้บัดนี้ เบิ่ง สุดยอดอีหลีเลยพี่น้องเอ้ย งามคัก ตัดออกงามๆ โอ้ย พอสิได้เอาไปเก็บก่อนเด้นี่พี่น้อง สิได้พามาเก็บใหม่เด้นี่ เพราะว่ามันเต็มแหม มันล้น เต็มจนล้นจ้ะ เห็ดอ้อมขอนอยู่ เก็บมาเดี๋ยวพอครึ่งหนึ่งซ้ำ เต็มละยังวะ จุดเดียวเนี่ย ตรงนี้คือส้ม บ่ค่อยสด เอา พ่อแม่พี่น้องเอ้ย เก็บจุดเดียวเบิ่ง นี่ฮอยมาดามเก็บ เห็นบ่ นี่ สุดยอดอีหลี โอ้ย นี่ พ่อแม่พี่น้องเอ้ย หมู่เจ้าสิว่าจั่งใดคะ นี่ เดี๋ยวคลิปนี้เอาไว้ส่ำนี้เด้อพ่อแม่พี่น้อง เดี๋ยวไปต่อตอนสองกันเด้อ เห็ดยังหลายอยู่ ยังเต็มอยู่พุ้นน่ะ เต็มเบิดเลยพุ้นน่ะ พุ้นน่ะ พุ้นน่ะ เต็มอยู่ เพีย เดี๋ยวเฮามาเก็บกันต่อ เดี๋ยวมาดามเอาไปเก็บรถก่อน เดี๋ยวมาเอาต่อ ไปเอาถุง ไปเอาตะกร้าใหม่ก่อนพ่อแม่พี่น้อง เพราะว่าวันที่นี่สิต้องเอาถุง เอาตะกร้ามานำ เพราะว่าจุดเก่าที่ว่าสิมาเก็บมื้อนั้นก็ยังบ่ทันได้เข้าไปอยู่พ่อแม่พี่น้อง มาเจอหม่องใหม่นี่พ่อแม่พี่น้อง สุดยอดอีหลีไป ขอบคุณทุกกำลังใจ ทุกคอมเมนต์ ทุกไลค์ ทุกแชร์ด้วยจ้ะ ที่มีให้มาดามเห็ดมัสรูมกับเอนจอยไลฟ์สไตล์เดนมาร์กเด้อพ่อแม่พี่น้องจ๋า เบิ่ง เบิ่ง งามบ่ เพีย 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 เห็ดนั่น อัวลัวอยู่เนาะ ไป อยู่ดีมีแฮงปลอดภัยสุผู้สุคนจ้ะพ่อแม่พี่น้องจ๋า รักนะจุ๊บจุ๊บ สวัสดีจ้ะ บ๊ายบายค่ะ เดี๋ยวเฮามาลุยกันต่อเนาะจ้ะเนาะ อุ้ย มันสิงามขนาดใดพุ้นน่ะ เดี๋ยวมาลุยกันต่อจ้ะพี่น้อง ยังเหลืองามๆ เต็มอยู่เนาะ เพีย เอาถุงมานำ เอากระต่ามานำ บัดทีนี้ แต่บ่ต้องย่างหลายรอบเนาะจ้ะเนาะ